ރޯދަމަހަކީ އެންމެހާ ހެޔޮ ޢަމަލުތަކުގެ މައްސަރު. އެ ހުރިހާ ޢަމަލުތަކެއްގެ ތެރެއިން ވެސް އެންމެ ޚާއްޞަ އެއް ޢަމަލަކީ ޞަދަޤާތް ކުރުން. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމައާ ގުޅޭގޮތުން ވާރިދުވެގެންވާ ގޮތުގަ، ރޯދަމަހު އެކަލޭގެފާނުގެ ދީލަތިކަން އެތައް ގުނައެއް އިތުރުވެގެންދޭ. ހިފެހެއްޓުމެއްނެތް ވައިރޯޅިއެއް ނުވަތަ ވިލާގަނޑެއްގެ މިސާލުގައި އެކަލޭގެފާނުގެ ދީލަތިކަން އިތުރުވެގެންދާ ކަމަށް ޞަޙާބީ ބޭކަލުން ބަޔާންކޮށްދެއްވާފައިވޭ. އެއީ ސަބަބުތަކެއް ނެތިއެއް ނޫން. ރޯދަމަހުގައި ޞަދަޤާތް ކުރުން އެހާ ޚާއްޞަ ޢަމަލަކަށް ވެގެންދާ އެތައް ސަބަބެއް ޢިލްމުވެރިން ބަޔާންކުރައްވާފައިވޭ. އެގޮތުން އެންމެ މައިގަނޑު އެއް ސަބަބަކީ މި ވަގުތުގެ ޝަރަފާ މަތިވެރިކަން. ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފައިވާ ބަސްފުޅެއްގެ މާނައިގައި ވަނީ، އެންމެ ހެޔޮ ޞަދަޤާތަކީ އެއީ ރަމަޟާން މަހު ކުރެވޭ ޞަދަޤާތެއް. ދެވަނަ ސަބަބަކީ އެއީ، މި މައްސަރުގައި އެންމެން ވެސް ޝާމިލްވެ މި އުޅެނީ އެކި އެކި އަޅުކަމުގަ އަދި ރޯދައިގަ. މި މޫސުމުގެ ތެރޭގަ އަޅުމެން މީހުންނަށް ފޯރުކޮށްދޭ ހެޔޮކަމާ ވެދެވޭ އެހީތެރިކަމަކީ އެއީ، އެބައިމީހުން އެމީހުންގެ ހެޔޮ ޢަމަލުތަކުގެ މަތީގައި ދެމިތިބުމަށް ވެވޭ އެހީތެރިކަމެއް. އެމީހުން ރޯދަ ހިފުމަށް ފޯރުކޮށްދެވޭ ބާރެއް. އޭގެ ސަބަބުން އަޅުމެންނަށް އެތައް ގިނަގުނަ ސަވާބަކާ ދަރުމައެއް ލިބިގެންދޭ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފައިވާ ބަސްފުޅެއްގެ މާނައިގައި ވަނީ، ރޯދަވެރިޔަކަށް ރޯދަ ވީއްލުން ދީފި މީހަކަށް އެ ރޯދަވެރިޔާޔަށް ލިބޭ ސަވާބާ އަޖުރާ އެއްފަދަ ސަވާބެއް އެ ރޯދަ ވީއްލުން ދިން މީހާޔަށްވެސް ކަނޑައެޅިގެންވޭ. ތިންވަނަ ސަބަބަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރަމަޟާން މަހުގައި އެކަލާނގެ އަޅުތަކުންނަށް ރަޙުމްވެވޮޑިގެން ދީލަތިވެވޮޑިގަންނަވާ. އެހެންކަމުން، މި މުއްދަތުގެ ތެރޭގައި އަޅުމެން އެހެން މީސްތަކުންނަށް ރަޙުމްކޮށް އަޅާލާ އޯގާތެރިވުމުގެ މަތިވެރިކަން އިންތިހާއަށް ބޮޑުވެގެންވޭ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އަނެއްކާވެސް ޙަދީޘް ކުރައްވާފައިވާ ބަސްފުޅެއްގެ މާނައިގައިވޭ، އެކަލާނގެ ރަޙުމް ކުރާ މީހުން ދެކެ ލޯބިވެވޮޑިގެންވޭ. ހަތަރުވަނަ ސަބަބަކީ، ރަމަޟާން މަހުގެ ރޯދަޔާ ޞަދަޤާތް ޖަމާވުމަކީ، އެއީ އެމީހަކަށް ސުވަރުގެ ޙައްޤުވެގެންވާ ފަދަ މަތިވެރި ދަރުމަޔާ ސަވާބު ލިބެނިވާ ޢަމަލެއްކަމުގައި ބަޔާންވެގެންވޭ.